press the bell icon on the YouTube app and never miss another update. హాయ్ గాస్, నా బెర్సంతో మీరు చూస్తున్నారు satelugutechzone. సో ఫ్రెండ్స్, నేను మీకు ఈ వీడియో ఏంటంటే 50,000 రూపీస్ ప్రైస్ బడ్జెట్లో ఒక 5 to 7 ఎయిర్ కండిషనర్స్ని అయితే 2022లో ఖచ్చితంగా మీరు ఒక లుక్ వేయాల్సిన ఎయిర్ కండిషనర్స్ని నేను మీరు సజెస్ట్ చేస్తాను. సో బేసికల్గా నేను మీకు ఏంటంటే ఆల్రెడీ మన ప్రీవియస్ వీడియోస్లో 30,000 రూపీస్ ప్రైస్ బడ్జెట్లో ఉన్న బెస్ట్ ఎయిర్ కండిషనర్స్ని, అదేవిధంగా 40,000 రూపీస్ ప్రైస్ బడ్జెట్లో ఉన్న బెస్ట్ ఎయిర్ కండిషనర్స్ని ఆల్రెడీ వీడియోస్ చేశాను. సో మన సబ్స్క్రైబర్స్కి ఆ వీడియోస్ ఏదో నచ్చాయన్నమాట. సో దానికోసమే మన సబ్స్క్రైబర్స్ కొన్ని కామెంట్స్ మేరకు నేను ఈ 50,000 రూపీస్ ప్రైస్ బడ్జెట్లో ఉన్న బెస్ట్ ఎయిర్ కండిషనర్స్ని నేను మీకు సజెస్ట్ చేయబోతున్నాను. సో నేను అవి షేర్ చేసే ముందు మీకు డౌట్ రావచ్చు, అసలు బ్రో మాకు అసలు ఏసీస్ గురించి అసలు ఐడియా లేదు. సో మా ఏసీస్ ఎలా పర్చేస్ చేయాలి, సో ఎంత స్క్వేర్ ఫీట్లో మీకు ఎంత టన్ ఏసీస్ పర్చేస్ చేయాలి, ఏ స్టార్ రేటింగ్ ఉన్న ఏసీస్ పర్చేస్ చేయాలి, కాపర్ కాయిల్, అల్యూమినియం కాయిల్, ఇన్వర్టర్ ఏసీ, నాన్ ఇన్వర్టర్ ఏసీ, ఇలా ఎన్నో డౌట్స్ అయితే ఉంటాయి. సో వీటన్నిటిని క్లియర్ చేస్తూ మీకు వీడియో అయితే చేశాను అనమాట. ఏసీ బయింగ్ గైడ్ 2022 అని చెప్పేసి పైన కార్డ్స్లో కింద డిస్క్రిప్షన్ లింక్స్ ఉంటాయి. ఒకసారి వెళ్ళి వీడియో చూడండి. డీటెయిల్గా నేను మీకు ఒక ఏసీ ఎలా కొనాలి, ప్రతి కేటగిరీ మీరు ఎలా సెలెక్ట్ చేసుకోవాలని డీటెయిల్గా చెప్పాను. సో మీరు వెళ్ళి ఆ వీడియో అయితే చెక్ చేయండి, అందులో మీకు క్లియర్ ఇన్ఫర్మేషన్ అయితే ఉంటుంది. సో లేదు బ్రో, నాకు అసలు ఏసీ గురించి నాలెడ్జ్ ఉంది, బట్ నాకు ఇన్వర్టర్ ఏసీ, నాన్ ఇన్వర్టర్ ఏసీయా, ఇదే మేజర్ కన్ఫ్యూజన్ తెస్తుందని మీకు అనిపిస్తే దానికి ఒక వీడియో చేశాను. ఇన్వర్టర్ ఏసీ తీసుకోవాలా, నాన్ ఇన్వర్టర్ ఏసీ తీసుకోవాలని. వాటిని కూడా పైన కార్డ్స్లో కింద డిస్క్రిప్షన్ లింక్స్ ఉంటాయి, ఒకసారి వెళ్ళి చెక్ చేయండి. సో టాపిక్లోకి వెళ్ళే ముందు మీరు మన ఛానల్ ఫస్ట్ టైం ఇది చేస్తున్నట్టయితే కింద రెడ్ కలర్ సబ్స్క్రైబ్ బటన్ క్లిక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన బెల్ ఐకాన్ ట్యాప్ చేసి యాక్టివేట్ చేసుకోండి, ఎందుకంటే నేనే వీడియో పెట్టినా మీకు నోటిఫికేషన్ అయితే వస్తుంది. అండ్ అదేవిధంగా వీడియో చూస్తున్న ప్రతి ఒక్కరు ఖచ్చితంగా వీడియో అయితే లైక్ చేయండి, ఎందుకంటే మీరు ఇచ్చే చిన్న బూస్ట్ అవ్వాలి. ఇటువంటి మరిన్ని వీడియోస్ అనేవి మీ ముందు తీసుకొస్తూ ఉంటాను. సో ఇంకా వితౌట్ డిలే మన టాపిక్లోకి వచ్చేసినట్లయితే, సో ఫస్ట్ ఆఫ్ ఆల్ మనం ఎయిర్ కండిషనర్స్ని గురించి చూసే ముందు నేను మీకు ఒక క్లారిటీ అయితే ఇస్తాను. సో బేసికల్గా నేను మీకు ఏంటంటే అంత డెప్త్గా చెప్పకపోయినా, బట్ మీకు ఏంటంటే పాయింట్ టు పాయింట్ 1 word ఆన్సర్స్లో చెప్తాను. సో బేసిక్గా ఇక్కడ ఏంటంటే చాలామంది డౌట్ ఉంటుంది, లైక్ 1 ton తీసుకోవాలా, 1.5 ton తీసుకోవాలా, 2 ton తీసుకోవాలంటే. బట్ మనకి 50,000 రూపీస్ ప్రైస్ బడ్జెట్ ఇన్వెస్ట్ చేస్తున్నాం కాబట్టి కొన్ని ఏసీలో మనకి 2 ton దొరుకుతున్నాయి, కొన్ని ఏసీలో మనకి 1.5 ton ఇన్వర్టర్ వస్తాయి, నాన్ ఇన్వర్టర్ వస్తాయి, ఇట్లా మనకు వస్తూ ఉంటాయి అనమాట. మనకి ఇన్వర్టర్ తీసుకోవాలా, నాన్ ఇన్వర్టర్ తీసుకోవాలా వీడియోలో చెప్పాను. దీనిలో కొన్ని బెనిఫిట్స్ ఉంటాయి, దాంట్లో కొన్ని బెనిఫిట్స్ ఉంటాయి. మీరు వెళ్ళి ఆ వీడియో అయితే చూడండి. అండ్ నెక్స్ట్ మీకు మీ యొక్క రూమ్ స్క్వేర్ ఫీట్ బట్టి మీరు టన్ ఆఫ్ ఏసీ అనేది తీసుకోవాల్సి ఉంటుంది. అట్లా కాకుండా మీకు తక్కువ రూమ్లో పెద్ద ఏసీ పెట్టిన ప్రాబ్లమే, లేదంటే పెద్ద రూమ్లో తక్కువ టన్ ఉన్న ఏసీ పెట్టిన ప్రాబ్లమే. సో అట్లా కాకుండా కరెక్ట్గా మీరు మీ డిస్టెన్స్ని బట్టి మీరు ఏసీ టన్ అయితే మీరు ఫిక్స్ అవ్వాల్సి ఉంటుంది. ఒకవేళ మీ యొక్క రూమ్ డిస్టెన్స్ అనేది 0 నుంచి 80 స్క్వేర్ ఫీట్ లోపల ఉంటే 0.8 ton ఏసీస్ ప్రిఫర్ చేయండి. అట్లా కాకుండా మీకు 80 స్క్వేర్ ఫీట్ నుంచి 120 స్క్వేర్ ఫీట్ లోపల ఉంటే 1 ton ఏసీస్ని ప్రిఫర్ చేయండి. అట్లా కాకుండా మీ యొక్క రూమ్ డిస్టెన్స్ అనేది మనకి 120 స్క్వేర్ ఫీట్ నుంచి 180 స్క్వేర్ ఫీట్ లోపల ఉంటే 1.5 ton. అట్లా కాకుండా మీకు 190 స్క్వేర్ ఫీట్ నుంచి 300 స్క్వేర్ ఫీట్ లోపల ఉంటే ఖచ్చితంగా మీరు 2 ton ఏసీస్ని అయితే ప్రిఫర్ చేయండి. సో దీన్ని బట్టి మీరు క్యాల్కులేట్ చేసుకోండి. అండ్ దాంతోపాటు మీకు ఏ స్టార్ ఏసీస్ని ప్రిఫర్ చేయాలని డౌట్ ఉంటుంది. అందులో మీకు నేను చెప్పేది ఏంటంటే 5 star ఏసీస్ని ప్రిఫర్ చేయండి. బికాజ్ ఆఫ్ ఇవి మీకు పవర్ కన్సంప్షన్లో నెంబర్ 1 సహాయపడతాయి. అండ్ దాంతోపాటు మీకు ఒకవేళ బడ్జెట్ తక్కువగా ఉంది బ్రో, నాకు ఫీచర్స్ అన్ని బాగానే ఉన్నాయి, బట్ మనకి రేటింగ్ ఇస్ అటు ఇటు పర్లేదు అనుకుంటే మీరు 3 star, 4 star, 5 star, సో ఈ మూడిట్లో అయితే ఉండండి. సో నా మ్యాక్సిమం నా కన్సిడరేషన్ ప్రకారం కొంచెం కాస్ట్ ఎక్కువ పర్లేదు అనుకుంటే 5 star ఏసీస్ని అయితే మీరు ప్రిఫర్ చేయండి. అండ్ దాంతోపాటు మనకి దాని కిందనే ఐసీఆర్ వాల్యూ అయితే ఉంటుంది. సో ఐసీఆర్ అంటే ఏంటంటే మనకి ఇండియన్ సీజనల్ ఎనర్జీ ఎఫిషియన్సీ రేషియో. సో బేసికలీ ఇదంటే ఏంటంటే మనకి ఇయర్ మొత్తంలో ఆ ఏసీ ఎంత ఎనర్జీని కన్జ్యూమ్ చేస్తుంది అనేది కింద మనకి మెన్షన్ చేస్తారు. ఇది మనకి 3.2, 4.2, 5. ఇట్లా మన నెంబర్స్ అయితే ఉంటాయి. సో మనకి 5 above అని ఉంటే డెఫినెట్లీ అది ది బెస్ట్ ఏసీ, ఎందుకంటే మనకి అది చాలా పవర్ తక్కువ కన్జ్యూమ్ చేస్తుంది. ఇన్వర్టర్ ఏసీస్లో మనకి ఐసీఆర్ వాల్యూస్ ఎక్కువైతే ఉంటాయి, స్ప్లిట్ ఏసీలో మనకి ఐసీఆర్ వాల్యూస్ కొంచెం తక్కువ అయితే ఉంటాయి. బట్ మీకు 3 పైన ఉంటే బెటర్, యావరేజ్ అని చెప్పొచ్చు. 4 పైన ఉంటే బెటర్, 5 పైన ఉంటే ఎక్సలెంట్ అనమాట. సో బేసికల్ మీకు ఇన్వర్టర్ ఏసీలో మీరు 5 above చూస్తుంటారు. సో నెక్స్ట్ మీకు అల్యూమినియం కాయిల్ తీసుకోవాలా, కాపర్ కాయిల్ తీసుకోవాలంటే ఖచ్చితంగా కాపర్ కాయిల్ ప్రిఫర్ చేయమంటాను. అండ్ దాంతోపాటు నాయిస్ లెవెల్ గురించి మారుకుంటే ఖచ్చితంగా మీరు 40 decibels కంటే తక్కువ ఏసీని ప్రిఫర్ చేయండి. అంతకంటే ఎక్కువ ఉంటే మీరు ఆ ఏసీస్ని తీసుకోక్కర్లేదు, ఎందుకంటే అది తీసుకున్నా కూడా మీరు ఎన్విరాన్మెంట్ అనేది మొత్తం నాయిసీగా ఉంటుంది. సో ఖచ్చితంగా 40 decibels తక్కువ చూసుకోండి. ఇప్పుడు నేను మీకు 50,000 రూపీస్ ప్రైస్ బడ్జెట్లో ది బెస్ట్ ఏసీస్ని అయితే మీకు రికమెండ్ చేస్తాను. అందులో మీకు 6th పొజిషన్లో ఉన్న ఎయిర్ కండిషనర్ గురించి మారుకుంటే మనకి సామ్సంగ్ కంపెనీ. సో సామ్సంగ్ 1.5 ton 5 star ఇన్వర్టర్ స్ప్లిట్ ఏసీ. సో బేసిక్గా మనకి కాపర్ అంటే బ్యాక్స్ మనకి కంప్రెసర్లో కాపర్తో వస్తుంది, కన్వర్టబుల్ 5-in-1 కూలింగ్ మోడ్తో అయితే వస్తుంది అనమాట. ఇది యాంటీ బ్యాక్టీరియా ఫిల్టర్ వస్తుంది, 2022 మోడల్. మనకి ఇది మీరు ఇక్కడ చూడండి 1.5 ton ఉంది. అండ్ దాంతోపాటు మనకి 5 starతో వస్తుంది అనమాట. సో దీనిలో మనకి మీరు మేజర్గా తీసుకుంటే ఐసీఆర్ వాల్యూస్ తీసుకుంటే దీనిలో మనకి ఎక్కువైతే ఉంటాయి. మీరు ఇక్కడ చూసుకుంటే మనకు ఒకసారి ఫీచర్స్లోకి వద్దాం చూడండి. ఐసీఆర్ వాల్యూ మీకు 4.65 ఉంది, అంటే చాలా ఎక్కువ. పవర్ కన్సంప్షన్ చాలా తక్కువ ఉంటుంది. మీకు దీంట్లో యాన్యువల్ ఎనర్జీ కన్సంప్షన్ మీకు 832 units అయితే ఉందన్నమాట. అండ్ దాంతోపాటు మీకు ఇక్కడ మీకు మేజర్గా వారంటీస్ గురించి మారుకుంటే 1 year ప్రోడక్ట్ మీద ఇచ్చారు, 10 year కంప్రెసర్ మీద ఇచ్చారు. ఇన్వర్టర్ ఉన్న ఏసీస్కి ఖచ్చితంగా ఎక్కువ వారంటీస్ ఉండే విధంగా చూసుకోండి. బికాజ్ ఆఫ్
వాటిలో రిపేర్లు వస్తే చాలా వరకు అమౌంట్ మీరు ఇన్వెస్ట్ చేయాల్సి ఉంటుంది. కాబట్టి ఖచ్చితంగా మీరు వారంటీస్ ఎక్కువ ఉండే విధంగా చూసుకోండి. నెక్స్ట్ మీకు ఫిఫ్త్ ఏసీ గురించి మాట్లాడుకుంటే మనకి ఎల్జీ. సో ఎల్జీ 1.5 టన్, ఇది మనకి 5 స్టార్ ఏసీ, ఇది మనకి 44,499 అయితే ఉందన్నమాట. దీంట్లో కూడా మంచి ఫీచర్స్ అయితే ఉంటాయి. బికాస్ ఆఫ్ ఇక్కడ మీరు తీసుకుంటే మనకి ఎల్జీ ఏసీలో మీరు ఇక్కడ చూడొచ్చు 5 స్టార్, ఇది మనకి 100% కాపర్ టిప్స్ వస్తుంది. ఐసీఐ వాల్యూ మనకి 4.73 అయితే ఉంది. అండ్ నెక్స్ట్ మీకు మేజర్గా దీని యొక్క వారంటీస్ గురించి మాట్లాడుకుంటే మనం కింద ఫీచర్స్లో చూద్దాం. 1 ఇయర్ ప్రోడక్ట్ మీద ఇచ్చాడు, 5 ఇయర్స్ పీసీబీ మీద, 10 ఇయర్స్ వచ్చి కంప్రెసర్ మీద అయితే ఇచ్చారు విత్ గ్యాస్ ఛార్జింగ్. ఇది కూడా మనకి మంచిగా మనకి వారంటీ సపోర్ట్ అయితే ఉందన్నమాట. ఎనర్జీ మనకి 5 స్టార్ మీకు తెలిసింది, ఐసీఐ వాల్యూ ఎక్కువ ఉంటుంది. సో మీకు 150 స్క్వేర్ ఫీట్ వరకు ఏసీని అయితే మీరు ప్రిఫర్ చేయొచ్చు. అండ్ నెక్స్ట్ మనకి 4th పొజిషన్లో మీరు తీసుకుంటే మనకి క్యారియర్. సో క్యారియర్ కంపెనీకి సంబంధించి 1.5 టన్ 5 స్టార్, ఇది కూడా మనకి ఇన్వర్టర్స్ పెట్టేసి 2022 మోడల్. ఇది మనకి 6-in-1 కూలింగ్ మోడ్కి సంబంధించిన ఇన్వర్టర్స్ పెట్టేసి అనమాట. సో దీనిలో మనకి మేజర్ ఫీచర్స్ గురించి మాట్లాడుకుంటే 6-in-1 ఫ్లెక్సీ కూల్ టెక్నాలజీ. సో మనకి డీసీ ఇన్వర్టర్ కంప్రెసర్తో వస్తుంది. ఇది మనకి యాక్చువల్గా మనకి ఏంటంటే PM 2.5 ఫిల్టర్, ఈ మధ్య వస్తున్న ఏసీస్లో మనకి PM 2.5 ఫిల్టర్ అని చెప్పేసి అయితే మనకి ప్రొవైడ్ చేస్తున్నారు. దాని నాయిస్ లెవెల్ మీరు తీసుకుంటే 37 డెసిబెల్స్ అయితే ఉంది. అండ్ దాంతోపాటు మనకి 100% కాపర్ అయితే ప్రొవైడ్ చేస్తున్నారు. అండ్ నెక్స్ట్ మీకు మేజర్గా వారంటీస్ గురించి మాట్లాడుకుంటే మీరు చూడండి 10 ఇయర్స్ కంప్రెసర్ వారంటీ అయితే ఇస్తున్నారు అనమాట. సో ఇది కూడా మీరు ఖచ్చితంగా కన్సిడర్ చేయాల్సిన ఎయిర్ కండిషనర్ అని చెప్పొచ్చు. అండ్ నెక్స్ట్ మీకు 3rd పొజిషన్లో తీసుకుంటే మనకి బ్లూ స్టార్ అయితే ఉందన్నమాట. సో బ్లూ స్టార్ 1.5 టన్ 5 స్టార్ ఇన్వర్టర్ స్ప్లిట్ ఏసీ, ఇది 2022 మోడల్, ఇది మనకి 42,490 రూపీస్ అయితే ఉందన్నమాట. సో బేసికలీ మీరు ఏ ఏసీగా కన్సిడర్ చేయొచ్చు. 5 స్టార్, మీకు ఐసీఐ వాల్యూ 4.6 ఉంది. అండ్ నెక్స్ట్ మీకు టర్బో కూల్ సపోర్ట్ చేస్తుంది. అండ్ నెక్స్ట్ మీకు వారంటీస్ గురించి మాట్లాడుకుంటే మనకి 1 ఇయర్ ప్రోడక్ట్ మీద ఇచ్చాడు, 5 ఇయర్స్ కంప్రెసర్ మీద ఇస్తున్నారు, 1 ఇయర్ కండెన్సర్ మీద ఇస్తున్నారు. 5 ఇయర్స్ కంప్రెసర్ మీరు అనుకోవచ్చు 10 ఇయర్స్ లేదని, బట్ మనకి ఈ వర్తీ ప్రోడక్ట్ మనకి ఈ ప్రైస్లో ఖచ్చితంగా వర్తీ అని చెప్పొచ్చు. మీకు ప్రాబ్లమ్స్ అయితే ఎక్కువ ఉండవు వీటిలో, కంపెనీస్ బాగుంటాయి, సర్వీస్ కూడా మీకు దగ్గరలో అవైలబిలిటీ ఉంటుంది కాబట్టి మీకు ఎటువంటి ప్రాబ్లం అయితే ఉండదని నా ఒపీనియన్. అట్లా కాకుండా నేను ఇంత బడ్జెట్ పెట్టలేను, సో నాకు 5 స్టార్ కాదు, నాకు ఇదే ఫీచర్స్ 3 స్టార్ కావాలన్నా మనకు అవైలబిలిటీ ఉంది. దాని లింక్స్ కింద పోస్ట్ చేస్తాను చూడండి. ఇది మనకి 40,000 అంటే 2,000 రూపాయలు తగ్గిస్తే 40,000 రూపాయలకే మనకి ఇది లభిస్తుంది అనమాట. ఇది మనకి 2nd పొజిషన్లో ఉంది. నెక్స్ట్ మనకి ఫైనల్లీ బట్ నాట్ లీస్ట్ మనకి 1st పొజిషన్లో మీరు తీసుకుంటే మనకి డైకిన్ 1.5 టన్ 5 స్టార్ ఇన్వర్టర్ స్ప్లిట్ ఏసీ అయితే ఉంది. మనకి 2022 మోడల్, కాపర్ మనకి బ్యాక్ సైడ్ కండెన్సర్ అయితే వస్తుంది అనమాట. సో బేసికల్ మనకి ఇది 44,990 రూపీస్కి అయితే దొరుకుతుంది. ఇది మనకి 5 స్టార్, ఐసీఐ వాల్యూ మీరు చూడొచ్చు 5.20. బేసికలీ ఇక్కడ ఏంటంటే మీకు 45,000కి ఐసీఐ వాల్యూ చాలా ఎక్కువైతే ఉంది. డైకిన్లో మీకు బిల్ క్వాలిటీ కానీ, పర్ఫార్మెన్స్ కానీ, నెక్స్ట్ మనకి సర్వీస్ పరంగా కానీ ప్రాబ్లమ్స్ అయితే మ్యాక్సిమం ఉండవు. నాయిస్ లెవెల్స్లో కానీ ఇప్పుడు ప్రజెంట్ వాడుతున్న డైకిన్ కంపెనీ ఎక్సలెంట్ అయితే ఉందన్నమాట. యాజ్ నా ఎక్స్పీరియన్స్ ప్రకారం ప్రజెంట్ నా ఇంట్లో 2 ఏసీస్ అయితే ఉంటాయి. సో 2 ఎయిర్ కండిషనర్స్ మనకి ఏంటంటే డైకిన్ కంపెనీవే. ఇప్పటిదాకా నేను కొన్నప్పటి నుంచి ఏ ప్రాబ్లమ్స్ అయితే లేవన్నమాట. సో అంత పర్ఫార్మెన్స్ కానీ ఎవ్రీథింగ్ చాలా బాగుంటుంది. నేను ఖచ్చితంగా టాప్లో రికమెండ్ చేస్తున్న ఫస్ట్ ప్రోడక్ట్ అని చెప్పొచ్చు. ఇది మనకి 2022 మోడల్ సంబంధించింది. అండ్ నెక్స్ట్ మీకు ఫీచర్స్ గురించి మాట్లాడుకుంటే మనకి ఇది ఐసీఐ 5.2, సో హైయెస్ట్ అయితే ఉంది ఇప్పుడుదా మనం చూసిన అన్ని ఎయిర్ కండిషనర్స్తో పోల్చుకుంటే. 3D ఎయిర్ ఫ్లో, నెక్స్ట్ మనకి పవర్ సెల్ ఆపరేషన్, స్టెబిలైజర్ ఇన్సైడ్ ఉంటుంది, బట్ మనకి ఎక్స్ట్రా స్టెబిలైజర్ పెట్టుకుంటే ఇంకా బెటర్. నెక్స్ట్ మనకి కంప్రెసర్ పరంగా మాట్లాడుకుంటే మనకి 5 ఇయర్స్ పీసీబీ మీద ఇస్తున్నాడు, 10 ఇయర్స్ వచ్చి కంప్రెసర్ మీద ఇస్తున్నాడు. సో మంచి 45,000లో మీరు ఖచ్చితంగా వర్తి ఉన్న ఎయిర్ కండిషనర్ గురించి మాట్లాడుకుంటే ఖచ్చితంగా ఈ ఏసీ అనేది మనకి టాప్ రికమెండెడ్ ప్రోడక్ట్ అనమాట. నెక్స్ట్ మనకి దీని యొక్క వారంటీస్ గురించి చూసేసాం. నెక్స్ట్ మనకి నాయిస్ లెవెల్స్కి మీరు చూడండి 38 డెసిబెల్స్ అయితే ఉంటుంది. నాయిస్ కూడా చాలా తక్కువ అయితే వస్తుంది. ప్రజెంట్ ఇప్పుడు ఎయిర్ కండిషన్ ఆన్లో ఉంది, మీరు చూడొచ్చు అసలు నాయిస్ అయితే ఏమైతే ఉంది అసలు మనకి వస్తుందో మనకి తెలియదు అనమాట, అంత సైలెంట్గా అయితే ఉంటుంది. సో ఇదనమాట. సో ఖచ్చితంగా మీరు 45లో దీని అయితే మీరు కన్సిడర్ చేయొచ్చు. ఇవే కాకుండా ఇంకొక 4 ఏసీస్ మనకి ఐఎఫ్బి కంపెనీ ఇట్లా మనకి ఉన్నాయి కొన్ని, అవి నీకు కింద డిస్క్రిప్షన్లో పోస్ట్ చేస్తాను, అవి కూడా ఒకసారి చెక్ చేయండి. బట్ టాప్ రికమెండెడ్ ప్రోడక్ట్స్ తీసుకుంటే మీకు డైకిన్ అని చెప్పొచ్చు 50,000 రూపీస్ లోపల. ఇదివే సరే మన వీడియో అయితే ఈ వీడియో మీకు నచ్చింది అనుకుంటున్నాను. సో ఇప్పుడు నేను చెప్పిన ఎయిర్ కండిషనర్స్లో మీకు ఏ ఎయిర్ కండిషనర్ నచ్చిందో కింద కమెంట్ సెక్షన్లో కమెంట్ చేయండి, నేను తెలుసుకుంటాను. సో ఈ వీడియో మీకు నచ్చితే ఒక లైక్ అయితే చేయండి. సో ఇటువంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోవద్దు. సో మళ్ళీ ఒక మంచి టాపిక్తో మళ్ళీ ముందుకు వచ్చేస్తాను. అంతవరకు థ్యాంక్ యూ, హ్యావ్ ఎ నైస్ డే.